మీకు తెలుసా? ఎన్నో అంతర్జాతీయ కంపెనీలకు భారత సంతతికి చెందిన వ్యక్తులే అధిపతులుగా ఉన్నారని. గూగుల్కి సుందర్ పిచాయ్, మైక్రోసాఫ్ట్కి సత్య నాదెల్లా, యూట్యూబ్కి నీల్ మోహన్, ఐబిఎంకి అరవింద్ కృష్ణ, అడోబ్కి సంతు నారాయణ, మైక్రాన్ టెక్నాలజీకి సంజయ్ మల్హోత్రా, ఇన్ఫోసిస్కి సలీల్ ఫరీక్ అధిపతులుగా ఉన్నారు. అలాగే వరల్డ్ బ్యాంక్కి అజయ్ బంగా, కాగ్నిజెంట్ సిఇఓగా రవికుమార్, నోవార్టిస్ సిఇఓగా వసంత్ నరసింహన్, వర్డెక్స్ ఫార్మాస్యూటికల్ సిఇఓగా రేష్మా కేవల్ రమణి సిఇఓగా ఉన్నారు.